সম্মানিত ভিউয়ার্স, এই মুহূর্তে আমি আপনারার লগে আছি তাহমিদ আহমদ বাবু, সিলেট টু লন্ডন পেজর পক্ষ থাকি। আর আমার লগে আছইন অনেক জনপ্রিয় একজন বাউল শিল্পী, যারে সিলেটর অনেক মানুষেউ চিনইন। কাজির বাজার ব্রিজো তাইন গান করইন, সবরে গান হুনাইয়া আনন্দ দেইন। ভাইর নাম অইলো গিয়া বাউল একলিম। আপনারা ভাইরে দেখরা, আমার সাইডে আছইন। এখন ভাইয়ে ফার্স্ট টাইম ভাইর পরিচয় দিবা, ভাইর বাড়ি কুন জাগাত, ভাইয়ে কেনে গান করইন, গান কই থাকি শিখছইন, ফার্স্ট টাইম একটু পরিচয় দিবা, এর বাদে ভাইয়ে গান গাইবা। আসসালামু আলাইকুম। আমি বাউল শিল্পী বাউল আব্দুল করিমের ছাত্র। এই প্রোগ্রাম করি, মাঝে মধ্যে ব্রিজো আইয়া মানুষরে আনন্দ দেই। আপনারা যারা আছইন সবার কাছে আসসালামু আলাইকুম। আমি বাউল শিল্পী বাউল একলিম। যারা আপনারা বালা পাইন আমারে, আপনারা মায়া করবা, দয়া করবা, আর নাম্বার নিবা। আপনারা দেশো আইলে আমারে প্রোগ্রাম গাওয়াইবা। আসসালামু আলাইকুম। আপনারা বাচ্চা কাচ্চা কয়টা? আমার দুই বাচ্চা, এক ছেলে, এক মেয়ে। আপনার বাড়ি কোন জায়গায়? বাড়ি সুনামগঞ্জ দিরাই। দিরাই। আর থাকইন কোন জায়গায়? থাকি সিলেট। সিলেট কোন জায়গায়? সিলেট কাশবন থাকি। কাশবন। জি। মানে আপনার বাচ্চা কাচ্চা তারা কিতা লেখাপড়াত আছইন? জি, লেখাপড়া করে। মানে কিতাত লেখাপড়া করে? একজন টুয়ে, একজন ওয়ানে। ও। গান অইবো, অনেক আড্ডা অইবো কাজির বাজার ব্রিজ থাকি। ওরে আমি কুলহারা কলঙ্কিনী, আমারে কেউ ছইও না গো সজনী। আমি কুলহারা কলঙ্কিনী, আমি কুলহারা কলঙ্কিনী, আমারে কেউ ছইও না গো সজনী, আমারে কেউ ছইও না গো সজনী। ওরে প্রেম করে প্রাণ বন্ধুর গোসনে, আমি যে ব্যথা পেয়েছি মনে, আমার মন জানে আমি জানি, আমার মন জানে আমি জানি, আমারে কেউ ছইও না গো সজনী, আমি কুলহারা কলঙ্কিনী। ওরে প্রেম করা কি স্বর্গের গো খেলা, বিচ্ছেদ হয় নরক জ্বালা, আমার কেথে পুষায় রজনী, আমার কেথে পুষায় রজনী, আমারে কেউ ছইও না গো সজনী, আমি কুলহারা কলঙ্কিনী। ওরে সখী তোরা উপায় বলো না, এ জীবনে দূর হইল না বাউল করিমের পেরেশানি, বাউল করিমের পেরেশানি, আমারে কেউ ছইও না গো সজনী, আমারে কেউ ছইও না গো সজনী। পিতা মাতার সনে ভবে হয় না কারো তুলনা, তুলনা। বাবায় আমার কাবা রে, মায় আমার মদিনা। জি অয়, রনু ভাই, কাজির বাজার ব্রিজো। ওরে পিতার মস্তক হইতে আমি যাই মায়ের উদরে, 10 মাস 10 দিন রাখলো মায়ে কত কষ্ট করে রে, কতই কষ্ট করে। প্রসবেরই বেদনা মায়ের, Everyone, please share, share, please. বেদনা মায়ের কি নিদারুণ যন্ত্রণা, যন্ত্রণা। বাবায় আমার কাবা রে, মায় আমার মদিনা। ওরে বিদেশে বিপাকে যদি কারো সন্তান মারা যায়, নগরবাসী জানবার আগে জানে দুঃখী মায় রে, জানে দুঃখী মায়। সন্তানের লাগিয়া রে মায়ে ঘরে বাইরে আনাগুনা, বাবায় আমার কাবা রে, মায় আমার মদিনা। ওরে দয়াল নবী বিদায়ের আগে করিলেন বর্ণনা, মাতা পিতার চরণ সেবা কপালে জুটল না, নবীজির কপালে জুটল না। সালাম বলে সময় থাকতে করো মায়ের সাধনা, সাধনা। বাবায় আমার কাবা রে, মায় আমার মদিনা। বাবায় আমার কাবা রে, মায় আমার মদিনা। ওরে ভালোবাসা যায় সকলকে, বিশ্বাস করা যায় না। মনের মতো মনের মানুষ সকলে পায় না। ওরে সূর্যের আলোয় ঝলমল করে পথের ধুলা কণা, তাই বলে কি পথের ধুলা হয় কখনো সোনা? ওরে সোনার দামে পথের ধুলা কেউ তো কিনে নেয় না। ওরে সোনার দামে পথের ধুলা কেউ তো কিনে নেয় না। মনের মতো মনের মানুষ সকলে পায় না। ওরে ফুলদানিতে রং মাখানো, সাজানো কাগজের ফুল, মধু খাওয়ার আশা করলে হবে তাতে মস্ত ভুল। ওরে সেই ফুলেতে প্রেমের সুবাস বিকশিত হয় না। ওরে সেই ফুলেতে প্রেমের সুবাস বিকশিত হয় না। মনের মতো মনের মানুষ সকলে পায় না। ওরে গায়ের জোরে প্রেম চলে না, মন কিনতে হয় মন দিয়া। হাত বাঁধিবে, পাও বাঁধিবে, মন বাঁধিবে কি দিয়া? ওরে বাচ্চু বলে মন ভাঙিলে জোড়া তো আর রয় না। ওরে বাচ্চু বলে মন ভাঙিলে জোড়া তো আর রয় না। মনের মতো মনের মানুষ সকলে পায় না। মনের মতো মনের মানুষ সকলে পায় না। ওকে, তো আমরা আপনারে কিছু প্রশ্ন করি। আপনার কিতা ছোটকাল থাকি কিতা আপনে গান গাইন না, আর কোনো কিছু আসলে? জি না, আমার গানও পেশা। মানে আর গান গাইয়া সংসারও চালাই, বাচ্চা কাচ্চারে পালি। ছোটকাল থাকি আপনে গান গাইরা? জি। তো গান শিখা কার কাছ থাকি আপনার? শিখছি আব্দুল করিমের কাছ থেকেও শিখছি, রমেশ ঠাকুরের কাছ থেকেও শিখছি। শিখছেন। জি। তো আপনে এই পর্যন্ত মানে আপনার লেখা কোনো গানও আছে নি, না আপনে কেরার গান গাইন, বিশেষ করে কেরার গান আপনে পছন্দ করেন? শাহ আব্দুল করিমের গান গাই বেশি, রমেশ ঠাকুরের গান গাই, বাউল সালামের গান গাই। ও, তো আপনার মানে অত তো গান গাইছেন, তো এর মাঝে আপনার সবচাইতে প্রিয় গান কোনটা, যেটা আপনে যে সময় কোনো সময় একলা বইলে আপনার মানে গুনগুন করে আপনে ও গানও গাইন? আর আপনারা যদি কেউ ভাইরে হেল্প করতা চাইন, তো আমরা লাইভ পরে ভাইর নাম্বার দিমু, ভিডিওর, লাইভর যে ইয়ে দেওয়া থাকবো, স্ট্যাটাস থাকবো লগে, ওটার লগে ভাইর নাম্বার দিমু, আপনারা ভাইর লগে সরাসরি যোগাযোগ করতা পারবা। আর তানরে যদি কেউ সাহায্য করতা চাইন, সাহায্য করতা পারবা। তাইন একজন অসহায় মানুষ, তাইন গান গাইয়া তান ফ্যামিলি চালান, তান দুইটা বাচ্চারে পড়াশোনা ও গান গাইয়াও তাইন তারা করাইরা। আর আপনার ফ্যামিলির সদস্য কয়জন? ফ্যামিলির সদস্য সাতজন। সাতজন? জি। মানে ও আমার গান বাজনার উপর চলে। সাতজনের মাঝে মানে আপনেও খালি উপার্জন করইন না, আর উপার্জন? জি না, বাবা বৃদ্ধ তো। আপনার বাবা বৃদ্ধ, আর কে কে আছইন আপনার ফ্যামিলি? আমার বাবা, আমার বাবা, আমার মা, আমার বোন। জি। বুঝছেন নি? আর আমার ছেলে মেয়ে, আমরা আর দুইজন, স্বামী স্ত্রী। ওকে, তো আপনারা যদি কেউর ভাইর লাগি মায়া লাগে, কেউর যদি মায়া লাগিয়া থাকে ভাইর লাগি, তো আপনারা তানরে সাহায্য করতা পারইন। আর তানরে যদি আপনারা আইয়া পাইতা চাইন, তো আপনারা যে কোনো দিনও কাজির বাজার ব্রিজো আইলে পাইবা তানরে। তাইন কাজির বাজার ব্রিজো যেরা আইন ফাঁকানির লাগি বা একটু সময় এনজয় করার লাগি আইন, তো তাইন তারারে গান হুনাইন, বিনিময়ে তারা যদি টেকা দেইন, ও টেকা দিয়া তাইন তান ফ্যামিলি চালাইন। তো আপনারা তো অনেকেও বিত্তবান আছইন, অনেকের টেকা পয়সা আল্লায় দিছইন, যদি কেউর একটু মায়া লাগিয়া থাকে ভাইরে, তো ভাইরে সাহায্য করতা পারইন, ভাইর লগে যোগাযোগ করতা পারইন আমরার পেজর মাধ্যমে, বা আমরা ভাইর নাম্বার দিলাইমু আপনারারে, আপনারা নাম্বার দিয়া ভাইরে কল করিয়া যোগাযোগ করতা পারবা। যাকে উড়ে আকাশ জুড়ে, যাকে উড়ে আকাশ জুড়ে, দেখতে কি সুন্দর জালালের জালালি কীর্তন। ওরে হাজার হাজার গজার মাছ আছে পুকুর ভরা, বাবার আশিক যারা আছে দেখে সদায় তারা। ওরে সোনার হই মাগুরে খেলে, ওরে সোনার হই মাগুরে খেলে, ইন্দিরার ভিতর জালালের জালালি কীর্তন। ওরে যাকে উড়ে আকাশ জুড়ে, দেখতে কি সুন্দর জালালের জালালি কীর্তন। ওরে ঝর্ণার পারে আছে বাবার আজব এক কাহিনী, কুয়া হতে উঠিতেছে আব জমজমের পানি। ওরে বাবার পায়ের খরম দেখলে, বাবার পায়ের খরম দেখলে জুড়াইত অন্তর জালালের জালালি কীর্তন, জালালের জালালি কীর্তন। ওরে বাবার হাতের তবজি ছড়া আছে বর্তমানে, গৌড় গোবিন্দর দালান ভাঙলো বাবারি আজানে। ওরে বাবার হাতের তরবারি দেখলে, বাবার হাতের তরবারি দেখলে জুড়াইত অন্তর জালালের জালালি কীর্তন। ওরে যাকে উড়ে আকাশ জুড়ে, দেখতে কি সুন্দর জালালের জালালি কীর্তন, জালালের জালালি কীর্তন। আর আমি গরিবের যদি কেউর প্রতি মন থাকে বা মায়া থাকে, কিছু সাহায্য করতেন মনে চায়, গরিব মানুষ খাইয়া, বাচ্চা কাচ্চা খাইয়া দোয়া দিমু, আমিও দোয়া দিমু। বা যারা খায় আমার সংসারের মধ্যে, আপনারা সবাইরে দোয়া দিব। বিদেশ থাকার লাগি ভালো ভালো বেশি বেশি করে পয়সা আমার আপনারা ইনকাম করতেন। যদি কেউর মায়া লাগে বাচ্চা কাচ্চার প্রতি, তে দিতেন। আপনারা সাহায্য চাই গরিব মানুষ হিসাবে। আর খুব একটা পরিচিত গান গাইন না, যাতে আমরা যে তিন চারজন ভাই আছি, আমরাও এই গানটা আপনার লগে গাইতাম পারি। ইলা আমরা জানাম, আমরা পারি ইলা একটা গান নাই আপনার জানাম। কেন পিরিতি বাড়াইলে গাইতাম না? কেন পিরিতি, আগে কি সুন্দর দিন কাটাইতাম। ওকে। ওরে গ্রামের নজুয়ান হিন্দু মুসলমান মিলিয়া বাউলা গান আর মুর্শিদি গাইতাম, আগে কি সুন্দর দিন কাটাইতাম। ওরে গ্রামের নজুয়ান হিন্দু মুসলমান মিলিয়া বাউলা গান আর মুর্শিদি গাইতাম, আগে কি সুন্দর দিন কাটাইতাম, আগে কি সুন্দর দিন কাটাইতাম। ওরে হিন্দু বাড়িত যাত্রা গান অইতো, নিমন্ত্রণ দিত, আমরা যাইতাম। ওরে কে হবে মেম্বার, কে হবে গ্রাম সরকার, এইতার আমরা খবর নিতাম। আগে কি সুন্দর দিন কাটাইতাম, আগে কি সুন্দর দিন কাটাইতাম। ওরে বর্ষা মাস অইতো, গাছির গাইন নাইতো, রঙ্গে ঢঙ্গে আনন্দ পাইতাম। ওরে বাউল গান, গাটু গান, আনন্দের তুফান, গাইয়া সারি গান নৌকা দৌড়াইতাম। আগে কি সুন্দর দিন কাটাইতাম, আগে কি সুন্দর দিন কাটাইতাম। ওরে বিবাদ ঘটিলে পঞ্চায়েতের বলে গরিব দুঃখী আমরা বিচার পাইতাম। আগের মানুষ ছিল সরল, ছিল ধর্ম বল, এখন পাগল সবাই বড় লোক অইতাম। কি সুন্দর দিন কাটাইতাম, কি সুন্দর দিন কাটাইতাম। ওরে ছিল ভাবনা, সেদিন কি আর পাবো না? ছিল বাসনা, সুখী হইতাম। ওরে দিন হতে দিন আসিল কঠিন, ওরে দিন হতে দিন আসিল কঠিন, কঠিন দিনহীন কোন পথে যাইতাম? আগে কি সুন্দর দিন কাটাইতাম, আগে কি সুন্দর দিন কাটাইতাম, আগে কি সুন্দর দিন কাটাইতাম। কিতা একটা সুন্দর গান অইতো, মানে একবারে প্রেমর গান অইতো। প্রেমর গান? সবর জানা অইতো, মানে পুরানা গান অইতো, আবার সবে জানতা, ওলা গান অইতো। কেন পিরিতি বাড়াইলে গাই? আচ্ছা, ওকে, গাউক্কা। এটা তো সবার জানা গান। মানে আনকমন গানগুলো তো কেউ জানতো না। ও কেন পিরিতি বাড়াইলা রে বন্ধু? যদি ওরে কেমনে রাখিব তোর মন আপন ঘরে বাঁধি রে বন্ধু, ছেড়ে যাইবা যদি। কেন? কেন পিরিতি বাড়াইলা রে বন্ধু, ছেড়ে যাইবা যদি। ওরে পাড়া পড়শি বাতি আমার বাতি কান নদী। ওরে মরণ জ্বালা সইতে নারি আমি। ওরে মরণ জ্বালা সইতে নারি, কাঁদি দিবানিশি রে বন্ধু, ছেড়ে যাইবা যদি। কেন পিরিতি বাড়াইলা রে বন্ধু, ছেড়ে যাইবা যদি। ওরে কারে কি বলিব আমি বেটি। ওরে কেঁদে কেঁদে চোখের জলে আমি, ওরে কেঁদে কেঁদে চোখের জলে ভাসাইলাম নদী রে বন্ধু, ছেড়ে যাইবা যদি কেন পিরিতি বাড়াইলা রে বন্ধু, ছেড়ে যাইবা যদি। ওরে বাউল আব্দুল করিম বলে, হলো কি ব্যাধি। ওরে তুমি বিনে ভুবনে আমার, ওরে তুমি বিনে ভুবনে কে হবে ঔষধি রে বন্ধু, ছেড়ে যাইবা যদি কেন পিরিতি বাড়াইলা রে বন্ধু, ছেড়ে যাইবা যদি।